บัดนี้ทำพิธีผีอาบน้ำ บัดนี้ผีลงอ่างนะผู้ ผีพญานาคแล้วนี่ นี่ล่ะผีพญานาคนี่ ไผบ่จักผู้ข้า บาดข้ามาให้เบิ่งนี่ล่ะ ผีหมอพญานาคอาบน้ำเลย ลงอ่าง ลงกะละมังผู้ใด นี่ล่ะผีหมอล่ะพญานาค เพิ่นอาบน้ำได ผีหมอทหารตัวนั้นหั่น ผีหมอทหารเพิ่นก็ใส่ชุดเต็มยศได เพิ่นพออาบน้ำผู้ ทำท่าคือสินอนแล้ว ผีหมอทหารเมื่อยแฮงแล้ว ผีหมอทหารนอนแล้วบาดนี้ ผีหมอทหารนอนแล้ว โอ้ จริงนะผู้ ผีหมอทหารจริงนะผู้ ผีหมอทหารแล้วนะ โอ้ ผีหมอทหาร เบิ่งเอาเสีย ผีหมอทหารจริง โอ้ นี่ ไอ้พร พรจะจริงจริงเด้ ผีหมอทหาร นี่คือบทบาทการแสดงของผีหมอ บ้านอ่าง ตำบลนาตาลแหละนี่ เอาเรื่องจริงผ่านจอมาให้เบิ่ง ผู้ข้าปานทองคำพาชม เอาเบิ่งเรื่องจริงผ่านจอแหละ ผีหมอบ้านอ่าง ตำบลนาตาลแหละนี่ อันนั้นครับ บทบาทการแสดงของเสี่ยวสมผู้ข้าได้ เสี่ยวผู้ข้าได้เป็นผู้เปิดนำนะ เสี่ยวสมบ้านนาตาลนะ เสี่ยวปานทองคำนี่ละ เป็นกู้ชีพกู้ภัย ผู้ข้าก็เป็นคืออะไร กู้ชีพกู้ภัยก็เป็นคือเพิ่นนั่นละ แต่ผู้ข้าหันบ่ได้มาในจุดนั้นเนาะ มาในจุดดังน้อยอันนี้ นี่ โอ้ ผีพญานาคอาบน้ำ ไปเบิ่งเอาลูกหมู่ พิลึกพิลือได้ อันนี้ผีกระเทยลงกะละมัง อันนี้ผีกระเทยลงกะละมังเด้ ลูกหลานผู้ข้าละ หลานชายยายใส ว่าไง ลูกชายของหมอสายันนี่แหละ